เป็นคลิปยาวก็ โอ้ย เข้าตา เล่นเฟซบุ๊กให้ม่วน เล่นเฟซบุ๊กให้มีความสุข เล่นจั่งใดให้มีความสุข เฮาก็เล่นไปธรรมดา คือจั่งเล่นเฟซบุ๊กคือสมัยเก่าเฮานี่ล่ะพี่น้อง ค่ะ สวัสดีครับ ทักทายสบายดีพี่น้องทุกคน ทักทายยามค่ำยามแลงเนาะ มากินส้มยามค่ำยามแลงครับพี่น้อง มื้อนี้มีหมากข่อเด้ ฮะ มีหมากข่อน้อย หมากข่อน้อยหั่นหวานแซ่บแซ่บเด้ บ่ส้มเลย นี่ก็จะมากินกับพริกน้ำปลาเนาะ นี่ พริกน้ำปลา บิดใส่ลอยเลย โอเคเด้ ทางห้วยตูบกะ มื้อนี้กะบ่มีฝนครับ เนื่องจากว่าตกแล้ว เมื่อคืนตกนิดหน่อย ช่วงประมาณทุ่ม 2 ทุ่มนี่ละ เอาตัว หลังๆ มากะบ่มีฝนเลย มื้อนี้กะเมิดมื้อ เทิงแดดเทิงครึ้มปะปนกัน โอ้ หมากข่อน้อยๆ นี่แหม หวานดีเด้ แต่ว่ากะ เพื่อตัดความเลี่ยนกะ ใส่พริกน้ำปลา ข้าวคั่ว ได้รสดี เอ้า ชิมเบิ่งดู แซ่บบ่แจ่วหั่น หมดเจ็ดปลาละ ชิมเบิ่งดู มันพอดีบ่ เป็นได อันนี้คือพ่อบ่ พ่อ พ่อ พ่อบ่ พอดีบ่ แสดงว่าบ่แซ่บบ่ พอดี พอดีบ่ พอดี คันแซ่บก็จั่งซี้จ้ะ แซ่บ แซ่บ แซ่บจ้ะ โอเค มีสอน มื้อนี้ก็พ้อกันยามแลงวันศุกร์เนาะ โอ้ บ่ได้ไลฟ์สดโดนแล้วเด้ ไลฟ์สดก็ไลฟ์บ่ได้ดอก เนื่องจากว่าสัญญาณคลื่น หรือว่าความแฮงของเครือข่ายสัญญาณมันไลฟ์สดบ่ได้เนาะ ได้แหน่แต่คลิปนี่ล่ะ เฮ็ดคลิปก็เป็นแนวใดน้อพี่น้องครีเอเตอร์บ้านเฮา ผลประกอบการเป็นจั่งใด คอมเมนต์ให้ฟัง เว้าให้ฟังแหน่ ครีเอเตอร์บ้านเฮาก็หลายคนอยู่เด้ คุ้มหนองพอกใหญ่ คุ้มไทยสมบูรณ์ คุ้มโพนทอง คุ้มหนองเม็ก หลายตั๊ว ครีเอเตอร์บ้านเฮา โดยเฉพาะครีเอเตอร์คุ้มวัด ครีเอเตอร์คุ้มวัดก็มีอ้ายตุลิงเนาะ อ้ายตุลิงเพิ่นก็ โอ้ ได้การขนาดใดลาวก็ได้ ผลประกอบการลาวก็เป็นจั่งใด เว้าให้ฟังแหน่ อ้ายตุลิงเอ้ย ส่วนทางนี้ก็คือกันล่ะพี่น้องเอ้ย บ่ได้โพสต์นำๆ คือแต่เก่าล่ะ เนื่องจากว่ารายได้มันบ่คือเก่าเนาะ แต่เก่าได้เดือนละ 100 200 เหรียญ มาคุมื้อนี่เดือนละ 100 เหรียญก็ยังยาก โอ้ แต่ว่าก็เฮ็ดคือเก่าหั่นล่ะพี่น้อง แต่ว่าก็บ่ได้เฮ็ดหลายคือเก่า แต่เก่าโพสต์ภาพนิ่งซื่อๆ เนาะ โพสต์ภาพนิ่งซื่อๆ แต่เก่าก็ได้ภาพละเกือบเหรียญพุ้นเด้ 70 เซนต์ 80 เซนต์พุ้นน่ะ โอ้ มาคุมื้อนี่ก็คือว่าแหละเนาะ ในเมื่อจำนวนปริมาณคนเฮ็ดหลาย เพิ่นก็ลดรายได้เฮาลง ช่างโลดได้ภาพละ 4 เซนต์ 5 เซนต์เองคุมื้อนี่ บ่ได้หลายคือเก่า ส่วนเว้าเรื่องคลิปบ่ เรื่องคลิปเรียลก็หลายคนหลายช่องเพิ่นก็ออกมาเว้าเนาะ คลิปเรียลนี่ต้อง 30 วิขึ้นไป จั่งสิได้ยอดเหรียญยอดเซนต์ว่าซั่น แต่ว่าก็คือว่าล่ะเนาะ มันแต่ละช่องมันบ่คือกันเด้ ของผมนี่ก็ได้อยู่ แต่ว่าได้น้อย ถ้าต่ำกว่า 30 วิเด้ ยังได้อยู่ของผม ได้อยู่ แต่ว่าได้น้อยมาก 0.2 0.3 เซนต์ สิได้ไคแน่แต่คลิปยาวครับผม คลิปยาวก็คือคลิปจั่งซี้ล่ะ คลิปเว้าจั่งซี้ล่ะ เป็นคลิปยาวก็ โอ้ย เข้าตา เป็นคลิปยาวก็ได้คลิปละ 5 เซน 10 เซนละ เท่านั้นละ สูงสุด บ่ได้หลายคือแต่เก่าดอก แต่เก่าดอก โห คลิปละ 20 30 เซน ห้าคลิปก็ได้เหรียญ คู่มื้อนี่ก็ได้น้อยลงก็ แต่ว่าก็สู้คือเก่าล่ะพี่น้อง เฮ็ดพอได้ม่วน เฮ็ดพอได้คลายเครียด พอได้มีคลิปนำเขาเนาะ แต่ขนาดเขาเจ้าดารา เขาเจ้านักร้อง หรือว่าคนดังต่างๆ เขาเจ้ายังเฮ็ดเนาะ เฮาก็เอ๊ะไปซั่นล่ะ ถึงว่ามันสิได้บ่คือเขา เนื่องจากว่าเขามันคนดังแล้ว คนมีความนิยมชมชอบแล้วจั่งซี้เนาะ เจ้าก็ได้หลาย ก็ตามสภาพความเป็นจริงเนาะพี่น้องเนาะ เฮาก็ต้องรับสภาพความเป็นจริงให้ได้ครับ เพราะว่าเฮาเป็นคนบ่ดัง แม่นบ่ล่ะ อาศัยแต่คลิปปังอย่างเดียวก็บ่ได้ครับพี่น้อง เนื่องจากว่ามันมีหลายอย่างเนาะ เฟซบุ๊กเนาะ หลายอย่างเด้ บ่ว่าสิเป็นข้อความ บ่ว่าสิเป็นสตอรี่ บ่ว่าสิเป็นภาพนิ่ง บ่ว่าสิเป็นคลิปสั้น คลิปยาวจั่งซี้เนาะ โบนงโบนัส โอ้ย ช่างโรจน์ก็บ่เคยได้นำเขาจักเทื่อดอก โบนัสก็ได้ บ่ได้เฮ็ดนำเขาจักเทื่อ ชาเลนจ์โบนัสก็ได้ เนื่องจากว่าสภาพความเป็นจริงมันคนละอย่าง มันคนละเรื่องเนาะ เขาสิให้เฮาได้ยอดวิวหลายๆ ในจำนวนโพสต์แต่ละโพสต์นั้นๆ มันเป็นไปบ่ได้หั้นนะ ส่วนเขาเจ้าคนดังแล้ว คนผู้มีคนติดตามหลาย เขาเจ้าเฮ็ดได้ เออ อันนั้นก็ดีใจนำเขาเนาะ เล่นเฟซบุ๊กให้ม่วน เล่นเฟซบุ๊กให้มีความสุข เล่นจั่งใดให้มีความสุข เฮาก็เล่นไปธรรมดา คือจั่งเล่นเฟซบุ๊กคือสมัยเก่าเฮานี่ล่ะพี่น้อง โพสต์เมื่อพร้อม พร้อมเมื่อโพสต์ บ่คือเก่าคือปีที่แล้วเนาะ ปีที่แล้วเนี่ย โอ้ เขาเจ้าโพสต์กันดุเดือดขนาดเด้ ครีเอเตอร์บ้านเฮาก็ได้ โอ้ ตื่นยามมื้อเช้ามาพุ้นน่ะ ตี 2 ตี 3 เขาเจ้าอรุณสวัสดิ์กันแล้ว ป๊าดโธ่ อรุณสวัสดิ์ยามเช้า วันจันทร์ วันอังคาร วันพุธ พฤหัส ศุกร์ เสาร์ อาทิตย์ โอ้ เขาเจ้าโพสต์กันกระหน่ำเด้ เนื่องจากว่ามันรายได้มันหลายเนาะ สมัยตะกี้ โอ้ คู่มื้อนี่ผมละบ่ค่อยโพสต์เลย อรุณสวัสดิ์ ฝันดงฝันดีนำบ่นี่ บ่แม่นหยังดอก ช่องผมมันบ่ค่อยได้เหรียญ ข้อความนั่น เนื่องจากว่าข้อความที่จับกระแสนั่นอีหลี ข้อความที่มีกระแส กำลังติดกระแสเนาะ เฮาเอาข้อความนั่นออกมาโพสต์ ออกมาเขียน อย่างเช่น กระแสช่วงนี้ก็กระแสดำนา แม่นบ่ล่ะ กระแสดำนา ช่วงต่อไปก็สิเป็นกระแสเกี่ยวข้าว กระแสหาเห็ด กระแสบ้านๆ ตามวิถีชุมชนเฮานี่ล่ะ เฮ็ดจั่งใดก็ได้ให้มันเป็นตามกระแสเนาะ เออ นั่นก็เกิดเป็นยอดเซ็นยอดเหรียญขึ้นมา อันใดที่บ่ได้ยอดได้เหรียญก็ เฮาก็ลดลงหรือว่าเพลาๆ ลงเนาะ คือช่างโรจน์เองก็เพลาๆ ลง น้องอ้อยเอาน้ำตาลมาแหน่เด้อ จ้า พอดีเพิ่นว่า ครีเอเตอร์ทุกๆ คนก็สิฮู้อยู่ดอกเนาะ เพราะว่าอันใดมันได้ยอดเซ็นยอดเหรียญ เฮาก็เข้าเบิ่งในข้อมูลเชิงลึกเนาะ บางคนก็บ่นว่า เออ มีแต่ยอดวิว ยอดเหรียญบ่มี เฮาก็เบิ่งในช่องข้อมูลเชิงลึกนั่นแหละครับ อันใดมันบ่มี เฮาก็อันนั้นลง ซอบๆ ลง แล้วก็เปลี่ยนแนวใหม่ เขาก็สิมีบอกอยู่ดอก ในช่องแดชบอร์ดนั่นล่ะ เฮ็ดจั่งใดเฮาสิเพิ่มยอดการเข้าถึง โพสต์แบบใดเฮาสิมีคนสนใจ เฮ็ดแบบใด ในแดชบอร์ดเพิ่นก็สิบอกหมดนั่นล่ะ เฟซบุ๊กนั่นล่ะ ก็ดีอย่างหนึ่งเนาะ เพราะว่า เพิ่นมีข้อมูลเชิงลึกบอกให้เฮาว่าเฮาต้องเฮ็ดจั่งใด ไข่แหน่จักหน่อย หวานเจี๊ยบ บางหันมันเปรี้ยว เค็ม หึ เค็ม มันเค็มอยู่ติ ก็จะซดน้ำหลายติ เอาน้ำตาลอีก หวาน พ่อ หวาน หลายโพดโพบักม่วงบักแตงนั่นนี่ มะข้อน้อยนี่ดีจั่งหนึ่ง กินแล้วท้องบ่เสีย ซึ่งอันสั่งโลดกินไปมื้อสองสามมื้อ ท้องบ่เสียแหม อ้าว ดีตั๊วนี่ซั่นดอก แต่อันกินของเพิ่นดิบๆเลยก็ได้ ได้กินสดๆก็ได้เลย เพิ่นสิมีรสหวานธรรมชาติ ออกเปรี้ยวนิดๆ บ่เปรี้ยวแสนแลน คือมะข้อต้นอื่นน่ะนะ มะข้อใหญ่ มะข้อนี่ก็ได้มาจากพุ้นล่ะ บ้านผาสักพุ้นล่ะ มื้ออื่นไปเอาอีกเด้อ อุ้ย ไปไกลแท้ ก็มันแซ่บเนาะ ส้มก็บ่ต้องกินหรอกเจ้า ยอดเหรียญยอดเซ็นกะตามนั่นล่ะพี่น้อง กะคือเก่า ยังยึดอยู่กับยอดวิว แล้วกะการรับชมคือเก่าล่ะครับ ยอดวิวหลาย ยอดเหรียญยอดเซ็นกะเพิ่มขึ้นตามจำนวน อันนี้เฉพาะช่องผมเด้ ช่องผู้อื่นผมบ่จัก เห็นช่องอื่นๆมาเว้า โอ้ กะฟังหูไว้หูครับ ว่าแต่ละช่องมันบ่คือกันเนาะ สำหรับของผมนี่มันบ่คืออย่างสิ่งที่เขาเว้า สิ่งที่เขาเว้าว่า ก่อน ต้องโพสต์เวลานั้นเวลานี้เป็นประจำสม่ำเสมอ ต้องโพสต์บ่าย 2 ก็ต้องบ่าย 2 โพสต์บ่าย 3 ก็โพสต์บ่าย 3 เว้ย คนเฮามันว่างยามใดมันก็โพสต์ยามนั้น แม่นบ่ล่ะ บ่ได้จำกัดจำเคียสม่ำเสมอปานนั้น สม่ำเสมอส่ำใดจั่งสิว่าสม่ำเสมอ แม่นบ่ ถ้าเฮาสม่ำเสมอ เฮาก็ส่ำคนบ่มีเวียก แม่นบ่ล่ะ เฮาบ่แม่นคนบ่มีเวียก ที่ต้องมานั่งโพสต์สม่ำเสมอ อันนี้แต่ละคนก็มีเวียกมีงานเนาะ มีงานมีการที่ต้องเฮ็ดต้องทำต้องรับผิดชอบ สำหรับผมแล้วก็ว่างยามใดก็จั่งโพสต์ พร้อมยามใดค่อยโพสต์ ถ้าไม่พร้อมก็ไม่โพสต์ โพสต์แล้ว หาลางเทื่อบ่ใส่ฮอดแฮชแท็ก บ่ใส่เลยผม หาลางเทื่อ จั่งใดล่ะ มันเป็นอิหยังที่เขาเจ้าพากันใส่ เขาเจ้าพากันใส่แล้วมันแตกต่างอยู่บ่ ผมก็ว่ามันบ่ได้แตกต่างเลย สำหรับแฮชแท็กนี่ก็ได้ สำหรับช่องผมนะ มีคนเห็นเยอะขึ้นไหม มันปังขึ้นหรือเปล่า มันก็คือเก่าครับ มันอยู่ที่เนื้อเรื่องของเฮา อยู่ที่คอนเทนต์ของเฮามากกว่า ผมว่า อันนี้คือความคิดส่วนตัวผมนะ ผู้ใดมีข้อมูลแตกต่างกันจั่งใดก็คอมเมนต์มาเว้าสู่กันฟังเบิ่งครับ เอา คลิปนี้ก็สมมาพาควร ขออำลาพาจากพี่น้องไปเพียงเท่านี้ พ้อกันใหม่คลิปหน้าในเวลาประมาณเดียวกันนี้ครับ มื้อนี้ลาไปก่อน ขอบคุณครับ สวัสดีครับ บ๊ายบาย แซ่บหลาย เมื่อไหร่จะไป